좋아요와 구독 눌러주세요. 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지? 지지지지맨 지지지지맨 몸속을 탐험하는 지지지지맨 방귀 냄새 너무 좋아요. 좋아! 우린 내 구린내 좋아요. 고랑내 너무 좋아요. 좋아! 출동 준비 슈퍼 고맙게 지지맨! 궁금해요! 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지? 지지지지맨 몸속을 탐험하는 지지지지맨 온몸이 뜨끈뜨끈, 머리는 지끈지끈. 나 지금 너무 아파. 근데 아프면 왜 열이 나는 거야? 지즈맨 궁금해. 친구들 안녕. 난 인체 탐험대장 지즈맨. 우리 궁금이 많이 아파? 뜨끈뜨끈 열이 나서 많이 아파? 우리 궁금이 무슨 일이지? 궁금이의 몸에서 전쟁이 일어나고 있네? 아! 위험해! 서둘러야겠어. 지지지지 내비게이션. 핫! 호잇! 또또또또또또또또또또 헛! 궁금이의 몸속으로 출동! 몸속으로 여행 떠나요. 렛츠 오늘의 주제 뜨끈뜨끈 열은 왜 날까? 오늘 함께할 친구들을 소개할게. 바이러스 악당 이에 맞서는 백혈구 부대. 대체 궁금이의 몸속에서 무슨 일이 일어나는 거지? 바이러스 바이러스 악당 멀리 퍼져라 세져라 바이러스 세져라 멀리 퍼져라 바이러스 악당. 큰일 났네. 궁금이의 몸속에 바이러스들이 쳐들어왔어. 궁금이가 위험해. 어떡하지? 그대여 아무 걱정하지 말아요. 우리 백혈구가 지켜줄게요. 백혈구가 지켜줄게요. 백혈구가 지켜줄게요. 백혈구 대원 여러분, 바이러스를 물리칠 준비됐습니까? 네, 준비됐습니다. 백혈구 맛 좀 봐라. 바이러스요 공격. 바이러스 맛이 어떠냐? 넌 내 적수가 아니다. 받아 내 창. 아이고, 백혈구 살려!
별것도 아닌 것들이 까불기는. 잘 가라, 백혈구. 위험하다. 에이! 야! 아, 살았다. 고마워요, 대장. 바이러스 만만치 않군. 그렇다면 슈퍼 뜨끈뜨끈 파워. 뜨끈뜨끈 파워업. 뜨끈뜨끈 뜨거워. 갑자기 몸이 뜨거워지네. 좋아, 거의 다 물리쳤어. 필살기 연속 공격. 뜨끈뜨끈 파워 하체. 뜨끈. 뜨거. 갑자기 몸이 왜 뜨거워지는 거지? 바이러스, 뜨거운 거 싫어. 힘 빠져. 바이러스가 점점 약해지고 있어. 친구들, 이때야 우리가 힘을 합쳐서 바이러스를 완전히 물리치자. 지지 파워를 부탁해. 귀파고 지지 고파고 지지 똥 따고 지지맨. 치지. 파워! 뜨거워서 더 이상 못 살겠다. 야, 바이러스를 무찔렀다. 백혈구 만세! 바이러스가 사라졌네? 그럼 이제 궁금이가 나왔을까? 궁금아, 괜찮아? 우와, 나 열 내렸어. 지즈맨, 어떻게 된 거야? 아, 다행이다, 궁금아. 열이 내린 건 궁금이의 몸속에서 전쟁이 끝났기 때문이야. 친구들, 우리 몸에서 열이 난다는 건 나쁜 바이러스와 열심히 싸우고 있다는 뜻이야. 백혈구, 우리 몸을 지켜줘서 잠깐 고마워! 병에 걸리면 몸이 뜨거워지고 열이 나지요. 이건 바로 우리 몸의 백혈구가 나쁜 병균과 싸우고 있다는 뜻이랍니다. 병원균은 대개 높은 온도에서 잘 활동하지 못해요. 백혈구가 싸울 때 우리 몸은 열을 내서 병원균이 활동을 잘 못하게 만들어요. 아플 때 몸에서 열이 나는 것은 병원균이 싸우는 백혈구를 돕기 위해서랍니다. 하지만 열이 너무 많이 오르면 몸이 위험해질 수 있기 때문에 이럴 때는 열을 낮추는 해열제를 먹어야 해요. 아프기 전에 몸을 건강하게 지키는 게 무엇보다 가장 중요하겠죠? 병에 걸리지 않으려면 평소에 손과 발을 잘 씻고 잘 먹고 잘 자야 한답니다. 몇 도일까? 열이 난대요. 열이 난대요. 내 이마가 뜨겁대요. 몇 도일까? 몇 도일까? 열이 난대요. 열이 난대요. 내 이마가 뜨거워. 38.5 38.5 약 먹으래요. 약 먹으래요. 36.5 36.5 괜찮대요. 나가 놀래요.
몇 도일까? 몇 도일까? 열이 난대요. 열이 난대요. 내 이마가 뜨겁대요. 몇 도일까? 몇 도일까? 열이 난대요. 열이 난대요. 내 이마가 뜨거워. 38.5 38.5 약 먹으래요. 약 먹으래요. 36.5 36.5 괜찮대요. 나가 놀래요. 궁금해할 때는 나를 불러요. 궁금해할 때는 나를 불러요. 더럽다고 생각하지 말아요. 더럽다고 생각하지 말아요. 지지지지맨 지지지지맨 몸속을 탐험하는 지지지지맨. 방귀 냄새 너무 좋아요. 구린내 구린내 좋아요. 오랑내 고랑내 너무 좋아요. 출동 준비 슈퍼 고맙게 지즈맨 궁금해요. 궁금해할 때는 나를 불러요. 궁금해할 때는 나를 불러요. 더럽다고 생각하지 말아요. 더럽다고 생각하지 말아요. 지지지지맨 지지지지맨 몸속을 탐험하는 지지지지맨. 지즈맨, 나 엄마한테 혼나서 엄청 울었다. 근데 있잖아, 눈물이 나면 왜 콧물도 나? 지즈맨, 궁금해. 친구들 안녕. 난 인체 탐험 대장 지즈맨. 우리 궁금이 얼마나 속상했으면 엉엉 울었을까. 궁금이가 우니까 지즈맨도 눈물이 봤어? 지금 봤어? 나도 콧물 나왔어. 어? 감기도 안 걸렸는데 왜 콧물이 나오는 거지? 좋아! 콧물한테 직접 물어봐야겠어. 지지 내비게이션. 핫! 또또또또또또또또또 몸속으로 출동. 띵동. 몸속으로 여행 떠나요. 렛츠 고. 오늘의 주제. 눈물이 나면 왜 콧물도 같이 나올까? 오늘 함께할 친구들을 소개할게. 또르륵 눈물 요정. 눈을 더럽히는 세균맨. 우와, 여기는 눈이야. 눈을 뜨면 눈동자가 보이고, 눈을 감으면 안 보이고. 지지맨도 감았다 떴다 감았다 떴다 깜빡깜빡. 어? 근데 여기 눈 위쪽은 어디지? 여긴 눈물샘이에요. 마법의 샘물이 나온답니다. 마법의 샘물? 근데 누구세요? 우린 눈물 요정이에요. 눈물 요정? 눈물 요정,
눈물샘에선 어떤 마법이 일어나요? 어떤 마법인지 들려줄까요? 여기는 눈물샘, 여기는 눈물샘. 눈물을 만들자, 눈물을 만들자. 아픔 한 스푼, 슬픔 두 스푼, 뚜르뚜르 뚜르르. 여기는 눈물샘, 눈물을 만들자. 여기는 눈물샘, 오예! 난 더러운 세균 눈을 아야 아프게 할 테다. 먼지 태풍이여 불어라. 먼지 미세먼지 봐. 먼지 뚜아 가 세균 아, 큰일 났어! 세균이 침입했어! 안 되겠다! 눈물 요정 출동! 좋아, 눈물을 더 만들자! 마법의 샘물이여, 눈물을 더 많이 만들어줘! 눈물 요정 파워! 눈물이 많이 생겼어. 자, 지금이야. 눈물이여, 세균을 몽땅 녹여라. 세균을 녹여라. 못들하는 것이냐? 니들이 내 상대가 될 것 같으냐? 길고 짧은 건 대봐야 아는 법. 쓴맛을 한번 보여주지. 이야! 먼지 태풍 발사! 숨을 못 쉬겠어. 하지만 여기서 물러설 수 없지. 받아, 눈물 구겨. 좋아, 한 번 더. 눈물아, 더 많이 흘러라. 비비디 바비디푸. 뾰르르르 뾰르르. 이럴 수가. 내가 지다니. 이러다 떨어질 것 같아. 안 돼. 세균맨이 녹고 있다. 마법 눈물 싫어. 우와! 야호! 세균을 물리쳤어! 우와 눈물은 세균을 씻어내리는 마법의 샘물이었네. 하나, 둘! 어? 하나, 둘! 눈물 요정들 어디 가는 거예요? 우리는 눈물들 어디로 갈까요? 눈물이 되어 눈 밖으로 떨어지지요. 눈물 주머니로 갈 수도 있고요. 우리는 눈물들 오예. 눈물 요정 어디 간다고요? 우린 말이죠. 눈물로 흐르기도 하고 많아지면 눈물 주머니로 가서 콧물이 되기도 해요. 난 준비됐어. 나 먼저 갈게. 야호! 와우! 난 눈물이 됐다고. 그럼 나도. 우와! 신난다. 눈물이 너무 많이 나오고 있어. 우와, 안 돼. 나 이러다가 코 눈물관으로 간단 말이야. 오? 코 눈물관? 코 눈물관. 코로 이어지는 관이에요. 눈물이 넘치면 눈물 주머니로 모였다가 코 눈물관을 통해 콧물로 나오게 된답니다. 어떡해? 코 눈물관으로 들어갔다. 결국 콧물이 되고 말았어. 괜찮아요 눈물 요정. 콧물이든 눈물이든 우리 몸에 고마운 요정이니까 힘내요. 친구들 이제 알겠지? 눈물이 너무 많이 만들어지면 흘러 넘쳐서 콧물이 된다는 거.
앞으론 너무 많이 울지 말고 뚝! 눈물은 눈을 씻어내고 세균으로부터 보호해주는 고마운 물이랍니다. 눈물은 눈 위쪽에 있는 눈물샘에서 만들어져요. 우리가 슬프면 눈물샘에서 눈물이 많이 만들어지는데 눈물이 너무 많아지면 눈 바깥으로 흘러넘쳐서 눈물이 흐르는 거예요. 그런데 눈물이 너무 많이 만들어지면 눈 안쪽에 있는 눈물 주머니가 꽉 차고 눈물 주머니와 연결되어 있는 코 눈물관으로 눈물이 흘러넘쳐서 코에서도 눈물이 나오는 거예요. 눈물 눈물 주룩주룩 주르륵 콧물 콧물 눈물 눈물 주룩주룩 주르륵 콧물 콧물 휴지 필요해 휴지 필요해 눈물 콧물 휴지로 닦아요. 친구가 울면 휴지로 닦아줘요. 눈물 눈물 주룩주룩 주르륵 콧물 콧물 눈물 눈물 주룩주룩 주르륵 콧물 콧물 궁금해. 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지지지맨 지지지지맨 몸속은 탐험하는 지지지지맨 방귀방귀 냄새 너무 좋아요. 우린 내 구이 좋아요. 호랑내 너무 좋아요. 출동 준비 슈퍼 고맙게 지지맨 궁금해요. 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지? 지지지지맨 몸속을 탐험하는 지지지지맨 아빠는 잘 때 왜 코를 고는 거야? 우리 아빠 코에 기차가 다니나 봐. 지즈맨 궁금해. 친구들 안녕. 난 인체 탐험 대장 지즈맨. 와우, 궁금이 아빠 코 고는 소리 진짜 대단하다. 근데 궁금이 아빠는 왜 코를 고는 거지? 좋아! 그럼 오늘은 궁금이 아빠 몸속으로 몸속으로 여행 떠나요. 렛츠 오늘의 주제 드렁푸 드렁푸. 코는 왜 골까? 어? 몸속에서 웬 음악 소리지? 안녕 지지맨. 안녕? 마라카스.
어우, 기타. 우와, 멋지다. 근데 너희들은 누구야? 그건 우리 지휘자님이 말씀해 주실 거야. 지휘자님! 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 와우! 우리는 공기 악단! 오, 우리 공기 악단과 함께 몸속으로 신나는 콘서트를 떠나볼까? 네! 좋아요! 잘해. 으차! 차! 좋았어! 출발합니다! 부릉부릉 부릉부릉 목구멍 길을 지나 부릉부릉 큰일 났어요. 길이 갑자기 좁아지고 있어요. 조심해요. 이러다 벽에 부딪히겠어요. 내 모자. 지휘자님, 대체 무슨 일이에요? 왜 갑자기 길이 좁아진 거죠? 그건 궁금이 아빠가 잠들었기 때문이죠. 잠이 들면 입천장 근육이 늘어져가 있어. 안돼. 이러다 부딪혀. 부딪혀. 길이 점점 좁아지고 있어요. 조심해. 아유, 부딪힌다! 아유! 아우. 아하. 좁아진 길을 지날 때 우리 공기들이 부딪혀서 나는 소리가 그거는 소리였어. 공기악단 여러분. 네. 공기악단답게 멋진 소리를 내면서 부딪혀보는 건 어떨까요? 좋아요. 공기들의 멋진 연주를 들려주자고요. 정말 좋은 생각이에요. 자, 공기악단의 멋진 드르렁 콘서트 그 시작됩니다. 와우! 친구들, 우리 친구들도 공기악단과 함께 드르렁 콘서트 어때? 코를 보는 건 콧구멍에서 목구멍 사이 빈 공간이 좁아지기 때문이랍니다. 우리가 숨을 쉴 때는 공기가 입천장, 목젖, 혀 등과 같이 부드러운 곳을 지나게 되는데 낮에는 이 부분들이 제자리에 있도록 주위 근육들이 도와줘서 공기 통로를 막지 않아요. 하지만 잠자는 동안에는 근육들이 느슨해지고 공기 통로가 좁아져서 공기가 지나갈 때
주변의 부드러운 부분들을 진동시키기 때문에 코 고는 소리가 나는 거예요. 콧속이 막혀도 코를 골게 돼요. 콧속이 막히면 입으로 숨을 쉬게 되는데 이때 입으로 들어온 공기가 입 안쪽을 진동시키면서 시끄러운 소리가 나는 거예요. 어린이 여러분, 입으로 숨을 쉬면 얼굴 모양이 변할 수도 있기 때문에 이런 어린이들은 진료를 받도록 하세요. 기차는 어디에 살까? 깜깜한 어디? 깜깜한 어디? 콧구멍 속에 어디? 깜깜한 콧구멍 속에 드렁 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 비행기는 어디에 살까? 깜깜한 어디? 깜깜한 어디? 콧구멍 속에 어디? 깜깜한 콧구멍 속에 드렁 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 궁금해. 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지? 지지지지맨 지지지지맨 몸속을 탐험하는 지지지지맨 방귀 냄새 너무 좋아요. 좋아. 구린내 구린내 좋아요. 호랑내 호랑내 너무 좋아요. 출동 준비 슈퍼 고맙게 지지맨 궁금해요. 지지맨 나 좀 봐. 공격! 누가 내 이를 콕콕 찌르는 것 같아. 대체 누구야? 지지맨 궁금해. 친구들 안녕. 난 인체 탐험대장 지지맨. 핫! 궁금이의 입안을 괴롭히는 악당 꼼짝 마라. 좋아. 악당 잡으러 지지 내비게이션 헛. 또 궁금이 몸속으로 출동. 궁금이 입안 뉴스 속보입니다. 지금 궁금이 입안에 사탕비가 내리고 있습니다. 오. 저도 한번 먹어보겠습니다. 맛있군요. 다시 속보입니다. 이번엔 초콜릿비가 내리고 있습니다. 근데 저기 멀리서 뭔가가 몰려오고 있습니다. 대체 누구야? 나는 충치 악당. 나는 충치악대. 오늘도 궁금이가 사탕과 초콜릿을 잔뜩 먹었군. 충치견들 모여라. 충치. 충치. 충치.
신난다. 궁금이 입속을 향해 충충충충 치치치치. 충충충 치치치치 충치충치 우리는 충치 악당들 입속으로 충치들이 들어갈 거야. 이 사이사이 끼어 있는 음식들이 너무 좋아. 사탕 초콜릿 음식 찌꺼기 마구마구 먹을 거야. 충치. 와우, 이 사이에 사탕 찌꺼기가 가득. 가득 사탕 찌꺼기 가득. 우와, 초콜릿도 엄청 많아. 초콜릿 달콤해. 어제 먹은 밥 찌꺼기도 있네. 궁금이 입안은 충치 악당들의 레스토랑. 충치 악당들 식사 시작. 잠깐, 내가 먼저 먹을 거야. 사탕 찌꺼기부터. 나 먼저. 초콜릿 찌꺼기도 배불러. 맛있게 아주 잘 먹었네. 맛있게 잘 먹었네. 대장, 배가 아파요. 똥은 어디서 넣어요? 몰라. 아무 데서나 넣어. 충치똥 끄가. 충치똥 가. 난 창피하니까 숨어서 충치똥. 궁금이 이가 까맣게 썩어가고 있어. 어떡하지? 우리는 슈퍼파워 히어로 치카치카치야 어벤져스. 충치 악당은 치카치카 어벤져스에게 맡겨요. 히야! 쟤들은 누구야? 얘들아 누구야? 싫어. 치카치카 너무 싫어. 치카치카는 너무너무 싫어. 입속으로 초콜릿 들어간다. 입속으로 사탕이 들어간다. 입속으로 과자가 들어간다. 따끈은 나타난다. 충치맨 더러운 게 좋아 베이베. 깨끗한 건 싫어 oh no. 더러운 게 좋아 베이베. 까만 충치맨 안녕. 바카마 치약 준비. 어떡해. 큰일 났다. 치카치카 바카마 치약 발사. 거품 따가워. 싫어 치약. 안 되겠다. 윈니 뒤에 꽁꽁 숨어야겠어. 안 보이지? 어떡하지? 치약 무서워. 혓바닥 뒤에 숨으면 절대 못 찾을 거야. 다들 이리로 와. 못 찾기는 좋아. 이번엔 성공격이다. 고등어 치약. 바카마 치약. 무서워. 치약 싫어. 자, 친구들 이를 한번 닦아볼까? 치카치카 준비 렛츠고! 치약 짜서 윗니 아랫니 치카치카 치카 치카치카초. 어금니도 구석구석 치카치카 치카 치키차카초. 혓바닥도 쓱싹 쓱싹 치카치카 치카 치키차카초. 예! 치카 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 치카. 와, 충치약당을 물리쳤다. 치카치카 만세. 궁금아, 이제 알겠지? 사탕이나 초콜릿을 먹고 나면 충치 악당이 나타나기 전에 치카치카 이를 닦아야 한다는 거.
잊지 마. 오, 지지맨도 이 닦을 시간이네. 지지맨과 이 닦을 친구들 모여라. 어린이 여러분, 우리 입속에는 충치균이 있는데 이 충치균은 특히 단 음식을 좋아해요. 설탕이 많이 포함된 음식을 섭취하면 충치균이 설탕을 분해하면서 산을 만들어내는데 이 산이 치아를 녹이고 썩게 만드는 거예요. 사탕이나 초콜릿 같이 단 음식을 먹고 나서는 3분 안에 이를 닦아야 이가 썩지 않아요. 특히 충치균은 이 사이사이 어금니 구석구석, 혓바닥 사이에 잘 숨는다고 해요. 그래서 이를 닦을 때는 이 구석구석, 그리고 혓바닥도 잘 닦는 게 좋겠죠? 치카치카 너무 싫어. 치카치카는 너무너무 싫어. 입 속으로 초콜릿 들어간다. 입 속으로 사탕이 들어간다. 입 속으로 과자가 들어간다. 뜨끈은 나타난다. 충치맨 더러운 게 좋아 베이베. 깨끗한 건 싫어 oh no. 더러운 게 좋아 베이베. 까만 충치맨. 입 속으로 치카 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 치카. 입 속으로 치카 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 치카. 입 속으로 치카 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 치카. 치약에 딱 걸렸다. 칫솔에 딱 걸렸다. 요리조리 도망가는 충치맨. 충치맨 안녕. 바이바이. 궁금해. 궁금해할 때는 나를 불러요. 지지? 궁금해할 때는 나를 불러요. 지지? 더럽다고 생각하지 말아요. 지지? 더럽다고 생각하지 말아요. 지지? 지지지지맨 지지지지맨 몸속을 탐험하는 지지지지맨. 방귀 냄새 너무 좋아요. 구린내 구린내 좋아요. 고랑내 너무 좋아요. 출동 준비 슈퍼 고맙게. 지지맨 궁금해요. 지지맨 나 목욕한다. 우리 엄마가 그러는데 나 때 엄청 많대. 때는 왜 나와? 지지맨 궁금해. 친구들 안녕. 나 인체 탐험대장 지지맨. 지지맨 몸속에도 때가 살고 있을까? 헛 떼떼떼 휙휙 떼떼떼떼 떼떼 허허 떼떼떼 후 호호호 헛 때 엄청 많아. 대체 어디에 숨어 있었을까? 좋아, 지지 내비게이션 헛 또또또또또또또또 몸속으로 출동. 몸속으로 여행 떠나요. 렛츠 어? 피부네 집? 누가 살지? 똑똑 누구 계세요? 안녕 지지맨. 우린 피부 아래층에 사는 아기 피부예요. 어? 아기 피부? 네, 우린 태어난
지 얼마 안 됐거든요. 아, 그럼 위층에 누가 살까? 떡떡, 아무도 안 계세요? 우와! 거긴 전설 속에 아주 위대한 분이 살고 있대요. 아주 위대한 분이라면? 우리도 아직 본 적이 없어요. 긴급 상황. 세균 침입. 세균 피부를 다 망가뜨릴 거야. 소문으로만 들었던 무서운 세균이야. 무서워. 도망가자. 이때다. 세균 공격 개시. 세균. 잠깐! 응? 멈춰라 세균 악당! 뭐야? 누구야? 도대체 누구냐? 우리로 말할 것 같으면 천하무적 각질 장군들이다! 각질! 우리는 각질 장군들! 각질 장군. 우와! 저분들이 바로 전설 속의 그 위대한 할아버지. 그렇다. 우리는 피부 맨 위층에 사는 각질 장군들. 궁금이 피부는 우리가 지킨다. 전설 속의 각질 장군님? 장군님, 저도 꼭 만나보고 싶었습니다. 이거 참 쑥스럽구만. 좋아, 우리도 각질 장군님을 도와 세균 악당을 물리치자. 친구들, 지지 파워를 부탁해. 귀파고 지지 코파고 지지 똥 따고 지지맨. 지지 파워! 야! 친구들, 힘을 줘서 고맙네. 자, 위대한 각질들이여, 각질 방패를 높이 들어라. 각질. 각질 방패. 이 세균 대장이 각질들을 물리쳐주지. 세균. 어떠냐 세균 공격이. 이제 너 혼자 남았다. 각오해라. 감히 내 친구들을. 절대 널 용서하지 않겠다. 다시 한번 세균 공격. 자, 이걸 막다니. 그렇다면 세균 칼 공격. 어림없지. 겨우 이 정도냐? 방패로 튕겨내기. 받아라 세균 폭탄. 어딜? 도로 가져가라. 말도 안 돼. 내가 당하다니. 분하다. 우와, 각질 할아버지가 이겼다. 각질 할아버지 최고. 할아버지! 할아버지! 친구들, 할아버지가 쓰러지셨어. 무슨 일이지? 걱정 말거라. 이제 우리 각질들이 떠날 시간이 된 거란다. 네? 떠난다고요? 안 돼요. 떠나지 마세요. 할아버지. 울지 마렴 얘들아.
너무 슬퍼하지 않아도 된단다. 너희처럼 아기 피부 세포로 태어나서 오랫동안 궁금이 피부를 지켜온 게 우리 각질들의 큰 보람이었지. 참 좋은 삶이었어. 이제 너희들이 궁금이의 피부를 지켜주렴. 으아, 네, 할아버지. 저도 할아버지처럼 궁금이 피부를 건강하게 지켜줄 거예요. 오냐, 꼭 름름한 각질 장군이 되어다오. 그럼 난 이만. 할아버지! 이게 뭐지? 어? 어? 각질 할아버지가 남기고 간 건? 어? 때? 아하! 각질이 떨어져 나간 게 바로 때야! 세균들로부터 피부를 지켜주신 때요! 고맙습니다. 때! 피부는 우리 몸의 가장 바깥에 있는 보호막 같은 존재예요. 피부는 어린이 여러분이 좋아하는 케이크처럼 여러 개의 층으로 이루어져 있답니다. 시간이 지나서 피부세포가 나이를 먹으면 밑에 있던 세포들이 점점 위로 올라가면서 딱딱해져요. 그걸 각질이라고 하는데 세균이나 바이러스가 침입하지 못하게 막아주는 역할을 한답니다. 우리가 뜨거운 물에서 목욕을 하면 각질이 떨어져 나가는데 그게 바로 때예요. 너무 세게 때를 밀면 죽지 않은 피부 세포들도 떨어져 나갈 수 있으니 조심해야 한답니다. 오늘은 미교의 목욕탕하는 날. 밀어도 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 떼떼떼떼 밀어도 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 떼떼떼떼 엉덩이 껴들 땅이 구석구석 목욕 갑시다. 엉덩이 껴들 땅이 구석구석 목욕 갑시다. 목욕 갑시다.